蓋像係食堂裡背个人呢。這位先生，請問，你有看著一隻貓仔無？佢會在裡背無啊？佢分𠊎等入去呢？ 哦，𠊎等咧。哦，請問，請問， 好食囉！ 哦， 好食囉！ 歹勢哦！ 請問你有看著一隻貓仔無啊？可欣，算了啦，𠊎等去別个地方尋看啊。 等一下啦！兩個恁得人惜个細阿妹仔，你等愛去哪啊？就來到這，先食兜仔東西啦！來來來來來，𠊎來同你介紹𠊎等店項一等好食个招牌料理——貓飯！一殼米、兩尾魚仔、三蔥花，貓仔最好食咧！來到這無食著，就會後悔哦！ 係哦，多謝你哦！毋使啦，毋使啦，𠊎等係愛來尋貓仔个，毋係來食飯呢。可欣，遽遽走！ 哎，這係𠊎等食堂个貓仔廚師个手路菜呢，在外背係食毋著个哦。 哼，𠊎聽你講，𠊎姨婆就一定會煮貓飯个好無？ 你有食過哈？無食過，該就一定愛試看啊！若姨婆煮个，定著無𠊎等貓仔廚師煮个恁好食。 好啦好啦，該就準備兩碗，分𠊎等。 哎，𠊎等係來尋貓仔个呢。 哎喲，定定仔來，定定仔來。你等坐著啦，食飯較要緊，食飽仔正有力好尋貓仔啊。 該好啦。 嘿，哎，貓飯兩碗哦！一等好食个貓飯來哦！這飯仰會恁好食呢？難怪貓仔頭家會恁好食貓飯。 係啊，正經蓋好食呢。 歸去屋下，𠊎乜會喊姨婆煮分𠊎食。 食飽了。欸，𠊎等還係遽遽來去尋貓仔頭家啦。嘿嘿嘿嘿，失禮哦，愛請你先納錢。嘿嘿嘿嘿。欸，兩碗貓飯，總共係1個銀。嘿嘿嘿。 你講个係正經个咩？仰會恁像呢？ 嘿嘿嘿嘿，當然係正經个，𠊎等賣个就係又大碗又俗啊。 哦吼，慘了，𠊎添放係帶錢出來耶。壞忒了，愛仰結煞？𠊎身項乜無半隻錢呢。你等講麼个啊？無帶錢？ 壞勢壞勢，頭到裝裝慘慘，添放係帶錢出來耶。毋過毋使愁啦，𠊎等毋會愁你个，𠊎這下就歸去拿，黏時歸來喲。 喂，你兩個啊，愛去哪啊？同𠊎等一下。 啊，大蝲客！ 啊，麼个大蝲客？無規矩，愛喊𠊎惹包蟹。啊？ 惹包蟹？ 你兩個今下識相愛偷走咩？有𠊎在啊，想都毋使想。喂，貓仔廚師，有人食飯毋納錢哦。 喂，貓仔廚師，就係你啦！ 啊，蓋壞勢啦！𠊎等毋係提示个，淨係添放係帶錢呢。 無面無皮，無錢予人食麼个好料，毋知見笑。你等食忒了，正同𠊎講無帶錢。 該𠊎等來交工做得無？啊，同你等𢯭手掃地泥仰仔啊？ 貓仔廚師。 毋使，𠊎無需要你等多事。 該無，𠊎來同你等𢯭手餵貓仔。 餵貓仔係麼个事頭啊？麼人愛你餵啊？正經會熝死人哦！欸，貓仔廚師，你看愛仰仔處理較好呢？ 這下愛試問下，就分佢等去龍谷啊！ 欸，著著著，就去龍谷。嘿嘿嘿嘿，動作較遽啊！啊，窸窸窣窣，係愛等到過年咩？啊！ 嘿嘿嘿嘿，交分你等了哦！ 欸，你等吼，食忒兩碗貓飯，就愛同這退穀籠忒囉，聽著無？ 啊，愛同佢退穀籠忒囉。 你還在發惡哦？係在等麼个菜脯啊？ 你有仰仔無？ 𠊎無仰仔啦，無仰仔。 啊，流鼻仔！啊，𠊎有OK繃。 啊，OK繃？係食个東西咩？ 恁土生哦，淨知啊食。毋係啦，係貼啊在傷口項个。 哦，恁奇妙哦！ 毋好動哦。來，恁仔就好了。 哦，蓋神奇哦！正經毋會痛个呢。哦，係阿爸乜有賣這个東西，生理定著做會一等好。 欸欸欸，猴精仔，猴精仔，你看看佢等啊！ 惹包蟹！哦，拜託毋好講話講到嘴角全破好無？ 三隻屁公空，一隻涵管，關麼个事啊？毋好動𠊎哦！𠊎先來哦！ 惹包蟹，莫走！ 啊！扭毋著𠊎，來啊，來啊！ 惹包蟹，莫走！ 啊，可欣，你看該！ 啊，貓仔頭家！ 貓仔頭家！ 貓仔頭家！遽遽遽遽！貓仔頭家！ 貓仔頭家，等一下啦！ 細燕仔，你个東西跌忒了！等𠊎啦，細燕仔，毋好走！細燕仔，細燕仔，等𠊎一下，細燕仔！ 𠊎歸來哦。蓋香哦！阿燕阿姨，你在煮麼个啊？ 哦，𠊎在煮貓飯。 貓飯？欸，阿可欣呢？ 啊，頭到還在同貓仔頭家在搞啊！啊，看有在榻榻米該間仔無？ 哎喲，貓仔頭家，你鼻著香味仔咩？可欣，可欣！ 細燕仔，等𠊎啦！ 哎喲，你仰會走到電視底背睡目呢？ 細燕仔，等𠊎啦！ 可欣！哦， 細燕仔呢？ 麼人啊？ 貓仔頭家！細燕仔，哦。 貓仔頭家在客廳啊！哦，哦， 貓仔頭家！ 哦，哦。 貓仔頭家！啊，係貓飯呢！姨婆，這係貓飯咩？ 係啊。嘿。來喲，來喲，來喲，來喲！大家來買雜貨哦！胭脂水粉，老老嫩嫩，差到時靚膩膩哦！今晡日買，特別便宜！來喲，來喲，來買雜貨哦！